హాయ్ గుడ్ మార్నింగ్, వెల్కమ్ బ్యాక్ టు ది జార్జ్ టౌన్. ఈరోజు వచ్చేసి డే 3 అవుతుంది ఇక్కడ. ఎందుకంటే నిన్న పోలేదు నేను, అటర్ ఫ్లాప్ అయిపోయింది ప్లాన్. రెండు, ఒకటి డెబిట్ కార్డు, ఒకటి క్రెడిట్ కార్డు, ఇంటర్నేషనల్ కార్డ్స్ అవి ఫారెక్స్ కార్డ్స్. రెండిట్లకించి ఏటీఎంలో విత్డ్రా కాలేదు ఇక్కడ. దానివల్ల ఏం చేయాలో అక్కడ అర్థం కాలేదు. ఎందుకంటే నేను నా దగ్గర ఉన్న క్యాష్ దాంట్లోకి పంపించాను కరెన్సీ ఎక్స్చేంజ్ కోసము. సో ఉన్న క్యాష్ అంతా దాంట్లో పంపించేసిన తర్వాత ఇంకా వేరే ఆప్షన్ లేదు. ఇక్కడేమో కార్డ్స్ నుంచి కరెన్సీ ఎక్స్చేంజ్ చేయరంట. ఇంకా దానివల్ల ఏం చేయలేక గమ్మున వెళ్ళిపోయి మళ్ళీ హోటల్ తీసుకొని హాయిగా పడుకున్నాను, రెస్ట్ చేసేసుకున్నాను. అండ్ ఇప్పుడు మార్నింగ్ 10 అవుతుంది ఇక్కడ. ఇప్పుడే షాప్స్ అన్నీ ఓపెన్ అవుతున్నాయి ఇక్కడ. తొందర ఒక ఏటీఎంకి వెళ్తాను. ఏటీఎం చాలా దూరం ఉంది, అక్కడికి వెళ్ళేసి అక్కడి నుంచి విత్డ్రా తీసుకొని వచ్చి మళ్ళీ ఇక్కడ వీళ్ళకి మనీ ఇచ్చి మళ్ళీ కరెన్సీ తీసుకొని నెక్స్ట్ స్టెప్కి నేను వెళ్ళాలి. సో మీకు ఇది పెనాంగ్లో టీ, ఇది చాయ్. ఫస్ట్ క్రీమ్ కలిపిండు మనోడు, తర్వాత డికాషన్, దీంట్లో డికాషన్ వేసిండు, వేడి నీళ్ళు. మనలాగా బర్రె పాలు, ఆవు పాలు ఏం లేవు. ఏది ఉన్నా టీ పాట్ అనేది ఒక డబ్బా ఉంది, స్వీట్నెస్ క్రీమిడ్ మిల్క్, అది వేసి కలుపుతున్నాడు. వాట్ ఈజ్ కోకోనట్ రైస్? పెనాంగ్లోనే బెస్ట్ అంట ఇది కోకోనట్ రైస్. ఇది టేస్ట్ చేసి చూద్దాం. అన్న పేరు సురేష్. ఇక్కడ సురేష్ ఓపెన్ చేస్తుండ అన్న. అమ్మ అటు ఇటు పోయి నాన్ వెజ్ అయిపోయింది కదా. ఓకే, ఇగో ఇదేంటంటే ఇవి మన దగ్గర చిన్న చేపలు ఉంటాయి కదా, ఎండి చేపలు చిన్నది, దీన్ని ఏమంటారు బా, మెత్తలు అండ్ ఇది ఉడకబెట్టిన గుడ్డు, రైస్ అనమాట. అది వాట్ యూ కాల్ దిస్? వాట్ ఈస్ దిస్ నేమ్? నాసిలీమా డిష్. మార్నింగ్ పూట బ్రేక్ఫాస్ట్ లాగా చేస్తారు వీళ్ళు. ఇది ఒక టీ. ఇది టీ ఎలా ఉంటుందో చెప్తాను మీకు. ఆహా, సూపర్ అంటే సూపర్. చూడండి గాయ్స్, పెద్ద మనుషులు ఇక్కడ కూర్చున్నారు పొద్దున అంటే 10 అవుతుంది ఇక్కడ. అప్పుడే ఎలా అంటే వేడి స్టార్ట్ అయిపోయింది, ఎండ బాగుంది. అగరబత్తీలు కూడా ఎంత పెద్దగా ఉన్నాయి అసలుకి ఇవి. వీళ్ళ అగరబత్తీలు. షాప్ దగ్గరకు వచ్చాను, ఇవన్నీ అగరబత్తీలు, పూజ సామాగ్రిలు ఉన్నాయి. సో నేను ఒక అగరబత్తి తీసుకుంటాను. హౌ మచ్? 2. ఓకే, థ్యాంక్ యూ సో మచ్. సో వీళ్ళ అగరబత్తీలు తీసుకున్నాను. ఇంత పెద్దది, మన దగ్గర ఉన్నది చిన్నది. ఇది చూడండి ఎంత పెద్దగా ఉందో. లోపల రాగానే అయితే మనకైతే చైనీస్ అమ్మ అయితే మనకి బొక్క పెట్టింది, ముస్లమ్మ. 2 రింగెట్ అని చెప్పింది. కాకపోతే ఇక్కడ ఫ్రీ ఉన్నాయి స్టిక్స్. చూడండి ఎన్నైనా తీసుకోవచ్చు, కుప్పలు స్టిక్స్ ఉన్నాయి ఇక్కడ. నేను 2 రింగెట్లు పెట్టి తీసుకున్నాను ఈ అగరబత్తీలు. సో మనకి లక్ రావాలని చెప్పేసి చిన్న అగరబత్తీలు ఇక్కడ పెట్టాను. పెద్ద వచ్చేసి ఇక్కడ కరెక్ట్ వీళ్ళ గాడి ముందు. అగరబత్తీలతో బాగుంది. ఫైనలీ అయితే ఏటీఎం విత్డ్రా అయింది. ఒక ఏటీఎం కార్డ్ పని చేయలేదు, ఇంకొక ఏటీఎం కార్డ్ పనిచేసింది, ఐడిబిఐది. సో ఇగో ఇది క్యాష్ 1100 తీసుకున్నాను, 1100 రింగెట్ తీసుకున్నాను. అండ్ ఇంకా నా దగ్గర ఒక 300 రింగెట్ అలాగే ఉంది. సో టోటల్గా 1400 రింగెట్ని పోయి అదికి ఇచ్చేసి ఇంకా నెక్స్ట్ కంట్రీ కరెన్సీ తీసుకొని వెళ్తాను. ఓవరాల్గా అయితే ఫస్ట్ ఏటీఎం కార్డులో దాంట్లో చాలా అమౌంట్ ఉంది, అది హ్యాండ్ ఇచ్చేసింది, భయం ఇచ్చింది. సరే అని చెప్పి ఇంకొక ఏటీఎం కార్డులో కొంచెం అమౌంట్ ఉంటే టెస్ట్ చేశాను, అది వర్కౌట్ అయింది. సో మొత్తం మనీ దాంట్లో ట్రాన్స్ఫర్ చేసుకొని దీంట్లో వేసుకున్నాను. మనీ అయితే వేసుకున్నాను. బాత్ 10,000. అబ్బో, ఈరోజు మన ప్రోగ్రామ్ మస్తు ఉంటుంది. థాయిలాండ్ జస్ట్ 2 డేసే ఉంటాను, ఎందుకంటే ఇది 3rd టైం విజిట్ కావడం అక్కడికి. మనం ఎక్స్ప్లోర్ చేయాల్సింది ఏం లేదు అక్కడ. ఫస్ట్ థింగ్ జస్ట్ నేను మీకు అక్కడ కూడా కొన్ని చూపిస్తాను.
అది అయిపోయిన తర్వాత నెక్స్ట్ కంట్రీ అనేది మీకు చెప్తాను నేను. విల్ మూవ్. ఏంటంటే వాటర్ దొరకడం చాలా కష్టము ఈ ఐలాండ్లో, చాలా కాస్ట్లీ. ఇక్కడ ఒక మెషిన్ ఉంది కదా, ఈ మెషిన్లో మనము డబ్బా పెట్టి 10 సెంట్, ఈ 10 సెంట్ వేస్తే మన బాటిల్ అనేది ఫిల్అప్ అవుతుంది. నేను మీకు చూపిస్తాను ఇప్పుడు. ఇలా ఉంటుంది అన్నమాట మ్యాటర్. వాటర్ సేవింగ్ ఇక్కడ జార్జ్ టౌన్లో మంచిగా చేస్తున్నాను. ఇక్కడ ఏమంటారంటే లైక్ ఇండియన్ రెస్టారెంట్, మలయాళీ రెస్టారెంట్ ఇది. ఈరోజు వెరైటీస్ చూపిస్తాను మీకు. ఇది ప్లేటు వంకాయ, పాలకూర, పప్పు, కాకరకాయ, ఆలుగడ్డ కూర, ఇంకా చాలా నాన్ వెజ్ వెరైటీస్ ఉన్నాయి, బట్ తీసుకోలేదు. అదే ట్రైపాడ్ లేదు, కష్టపడాల్సి వస్తుంది వీడియోలు తీయాలంటే. ఇక్కడైతే ఫిష్ ఫ్రై ఉంది, చికెన్ ఫ్రై ఉంది. ఫిష్లో అయితే చాలా వెరైటీలు ఉన్నాయి. లివర్ ఉంది, నాన్ వెజ్ ఉంది, వెజిటేరియన్ ఉంది, 2 ఉన్నాయి ఇక్కడ. 12 అవుతుంది. 2 గంటలు అటు ఇటు తిరిగితే మనకి ఏటీఎం విత్డ్రాల్ అయిపోయింది, మనీ ఎక్స్చేంజ్ అయిపోయింది, తర్వాత హోటల్లో చెక్అవుట్ అయిపోయింది. ఇప్పుడు వచ్చేసి ఫెరీ పాయింట్కి వెళ్తాను, ఫెరీ తీసుకొని అక్కడి నుంచి మళ్ళీ రైల్వే స్టేషన్కి వెళ్ళేసి నెక్స్ట్ డెస్టినేషన్కి టికెట్ తీసుకుంటాను. ఇదేదో ఓల్డ్ చర్చ్ లాగా ఉంది ఇది. టైం 12:30 అయిపోయింది. 12:30. ఈరోజు మొత్తం ఏటీఎంలో, కరెన్సీ ఎక్స్చేంజ్లో, మళ్ళీ డాక్యుమెంట్స్ ప్రింట్ తీసుకోవడానికి వాటికే సరిపోయింది మొత్తం టైము. ఎప్పుడు వెళ్తానో ఏంటో, అనుకున్నదొకటి అయినదొకటి అన్నట్టు అవుతుంది. ద బ్యాంక్ ఆఫ్ చైనా. ఈ లొకేషన్లు అన్ని బ్యాంక్సే ఉన్నాయి చూడండి. హెచ్ఎస్బిసి బ్యాంక్, అండ్ అక్కడ ఏదో ఉంది ఇస్మాయిల్ బ్యాంక్ అంట. బ్యాక్ సైడ్ కూడా కొన్ని బ్యాంక్స్ ఉన్నాయి, ఇక్కడ చూపెట్టలేదు నేను మీకు. అదే బిల్డింగ్ చాలా బాగుంది, ఇది లుబా యూనియన్ అంట. అండ్ ఘోరంగా టీషర్ట్ మొత్తం పచ్చి అయిపోయి వాటర్ కారుతుంది లోపల నుంచి. అందుకనే బ్లాక్ టీషర్ట్స్ వేసుకుంటున్నా మొత్తము. నా దగ్గర 3 టీషర్ట్స్ ఉన్నాయి బ్లాక్. మొత్తం టీషర్ట్స్ ఎందుకు నాకు తెలుసు ఇట్లా ఉంటుంది క్లైమేట్ అని చెప్పేసి తెచ్చుకున్నా. టీషర్ట్స్ తెచ్చుకున్నాం మొత్తం. షర్ట్స్ ఉన్నాయి కానీ వేసుకొని కూడా వేస్ట్. మళ్ళీ షర్ట్ వేసుకోవాలంటే లోపల బనీన్ వేసుకునేసరికి అయిపోతుంది, మ్యాటర్ అయిపోతుంది. వచ్చేసినాము. సో ఫెర్రీ పాయింట్కి అయితే వచ్చేసాము చూడండి. ఫెర్రీ పాయింట్లో ఈ లెఫ్ట్ సైడ్ వెళ్తేనేమో ఇంటర్నేషనల్ ఫెర్రీ, ఈ రైట్ సైడ్ నుంచేమో లోకల్ ఫెర్రీ. గాయస్ ఫెర్రీ పాయింట్లో కూర్చున్నాను. అయితే అక్కడి నుంచి వచ్చేటప్పుడు నాకు 1.20 రింగెట్ తీసుకున్నారు కదా. సో ఇక్కడి నుంచి అక్కడికి వెళ్ళేటప్పుడు ఫ్రీ అంట. ఈ ఆప్షన్ బాగుంది వీళ్ళది. చూడవచ్చు ఇక్కడ చాలామంది వెయిట్ చేస్తున్నారు. ఎవ్రీ మార్నింగ్, ఎవ్రీ ఆఫ్టర్నూన్కి ఒక ఫెరీ ఉంటుంది. అండ్ ఆఫ్టర్నూన్ నుంచి అయితే ఎవ్రీ 1 అవర్కి ఒక ఫెరీ ఉంటుంది, ఎందుకంటే ఆఫ్టర్నూన్ అవర్ జరిగారు. సో ఫెరీ వచ్చిన తర్వాత మీకు నేను చూపిస్తాను. మళ్ళీ ఈరోజు ట్రై చేస్తాను ఫెరీ నుంచి మనము వీడియో చేయడానికి. ఫెరీ అయితే జార్జ్ టౌన్ నుంచి బటర్వర్త్ సైడ్కి వచ్చేసింది.
లోపల తీయడానికి ఏం లేదు, మొత్తం క్లోజ్డే, అలో లేదు. అక్కడ ఒకటి ఓపెన్గా ఉంటుంది కానీ అది లేదు, అది క్లోజ్ అయిపోయినట్టుంది. ఇదే యూజ్ చేస్తారు. సో దానివల్ల వీడియో తీసుకోవడానికి ఆప్షన్ లేదు నాకు. సో ఇప్పుడైతే కేటీఎం సెంటర్లో ఉన్నాను, సారీ పెనాంగ్ సెంటర్లో రైల్వే స్టేషన్కి వెళ్తున్నాను. ఇది వచ్చేసి ఇప్పుడు చాలా ఇంపార్టెంట్ జర్నీ స్టార్ట్ అవుతుంది. ఎందుకంటే అంత ఈజీ కాదు. నెక్స్ట్ బార్డర్ వెళ్ళాలి, అక్కడ వాళ్ళతో తలనొప్పిలు ఉంటాయి ల్యాండ్ బార్డర్స్ దగ్గర. అక్కడి నుంచి నెక్స్ట్ కంట్రీస్ కూడా నేను ల్యాండ్ బార్డర్స్లోనే వెళ్తాను. టైం ఎంతైతే తెలియదు, ట్రైన్ ఎప్పుడుందో నాకు తెలియదు. జస్ట్ అలా వెళ్ళిపోవాల్సిందే ఇంకా బ్లైండ్గా. సో ఫైనల్లీ కిందికైతే వచ్చేసాను, ప్లాట్ఫామ్ నెంబర్ 4కి. ఇక్కడ నుంచి మనకి ట్రైన్ ఉంటుంది, ట్రైన్ పెడంగ్బెసార్, అది థాయిలాండ్ బార్డర్కి వస్తుంది. అది అక్కడి నుంచి మళ్ళీ వేరే ట్రైన్ తీసుకోవాలి మనము. సో చూడండి, బటర్వర్త్ ఇది ప్లాట్ఫామ్. వెయిట్ చేస్తున్నాను, చాలామంది వెయిట్ చేస్తున్నారు ఇంకా. ఇప్పుడైతే 2:30కి ఉంది ట్రైను. 2 hours ఉంటుందంట అక్కడికి జర్నీ. అంటే ఆల్మోస్ట్ లైక్ 4:35 వరకు రీచ్ కావచ్చు. ట్రైన్ అయితే వస్తుంది మనకి. ఈరోజు అయితే ఇక జర్నీ స్టార్ట్, మళ్ళీ న్యూ జర్నీ స్టార్ట్ అవుతుంది మనకి, ఎక్స్పీరియన్స్. సో బాయ్ బాయ్ జార్జ్ టౌన్. ట్రైన్ వచ్చేసింది, ఇది మన ట్రైన్. ఇది మలేషియా ట్రైన్, లాంగ్ జర్నీ ట్రైన్ అవుతుంది ఇది. ఫైనలీ ట్రైన్లో అయితే బోర్డ్ అయిపోయాను నేను. బటర్వర్త్ నుంచి బోర్డ్ అయిపోయాను ట్రైన్లోకి. విండో సీట్ అయితే నేను కూర్చుంటాను, నేను విండో సీట్లో కూర్చొని హీరో అయితే వ్యూస్ అయితే బాగానే చూపిస్తాను మీకు. మరి ఈ వీడియోకి లైక్స్ బాగా వస్తాయి అనుకుంటాను. అండ్ షేర్ చేయాలి, సబ్స్క్రైబ్ కూడా చేయాలి మీరు. వన్ ఆఫ్ ద అడ్వెంచరస్ ట్రిప్ అయిపోతుంది నాకు ఇది. సో మీరందరూ కూడా నాకు సపోర్ట్ చేయండి, ఓకే. ఇంటీరియర్ అయితే చూడవచ్చు మీరు, చాలా కూల్ చిల్గా ఉంది ఇది. ఇదేమో 2 సిట్టర్స్ ఇది, అక్కడేమో 1 side సిట్టింగ్ ఉంది, ఇక్కడ 1 side సిట్టింగ్ ఉంది, ఇక్కడ సైడ్ 1 side సిట్టింగ్ ఉంది. అండ్ ఆప్షన్స్ ఏమి ఇచ్చారు అంటే ఒక ఛార్జింగ్ పోర్ట్, లైక్ ఇక ఛార్జింగ్ పోర్ట్ కూడా ఉంది. ఈ సిట్టింగ్ అంత పెద్ద కంఫర్టబుల్ ఏం లేదు, బట్ విండో వ్యూ కోసం కూర్చోవచ్చు. ఇది ఏంటంటే ఇక్కడ ఇది ఒక ఆర్డినరీ అనమాట. ట్రైన్ అయితే మూవ్ అవుతుంది చూడొచ్చు. ఇది వచ్చేసి 120 స్పీడ్లో వెళ్తుంది ట్రైను. ఎక్కడ కూడా ఎలాంటి స్టాప్స్ లేవు దీనికి, సారీ స్టేషన్స్ ఉన్నాయి బట్ సిగ్నల్ స్టాప్స్ అలాంటివి ఏమీ లేవు. 120 స్పీడ్ సూపర్ అసలు. ఫైనల్లీ అయితే పెడంగ్బెసార్కి వచ్చేసాము. కరెక్ట్ 2 hours తీసుకుంది ట్రైను ఇక్కడ రావడానికి. మంచిగా ఉంది, స్మూత్ ఉంది మన ట్రైన్ ఇది.
ఓ మై గాడ్, చూడొచ్చు. ఓ నెక్స్ట్ అదే ట్రైన్, ఆ ట్రైన్ పట్టుకోవాలి మనం. రెడీగా ఉంది అక్కడ, కాకపోతే ఏమైతే చూసుకోవాలి. పెడంగ్బేసార్, ఇది మన ట్రైన్, ఇది సూపర్ ట్రైను.